มาโลเซียส ก็พ้อกันสิปลายเดือนแล้วเนาะ สวัสดีครับ เอฟซีแฟนหวย สวัสดีครับ พ้อกันที่ 25 ก็มีเลขมานำเสนอ สูตรที่มันย่างดีเนาะ ก่อนอื่นฟังคำเตือนก่อน คำเตือน การนำเสนอของทางช่องเป็นการคาดคะเน และสถิติของตัวเลขและของความน่าจะเป็นเท่านั้น และเป็นแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนการเล่นการพนัน การกระทำผิดกฎหมายทุกชนิด ท่านผู้ชมโปรดใช้วิจารณญาณในการนำตัวเลขไปใช้อย่างระมัดระวัง ขออวยพรทุกท่านโชคดีจากช่องจอสนะ จอสตาร์โมเดตไม่ปี ขอบคุณครับ เอามาเบิ่ง เป็นคู่ต้นบนเนาะ แต่แนวทาง จักสิมาบ่มาดอก มีเข้ามีหลุด แต่เฮ็ดไปตามสูตรนะ สูตรที่มันย่างดีก็รวบรวมมา อ่ะ มาเบิ่งกัน เลขที่มันเข้างวดแรกเนาะ ไล่เรียงไปเลย คู่ต้นบนว่าซั่น มาให้บ่ดอก ก็เป็นแนวทางในการเลือกซื้อสลากกินแบ่งบ้านเฮาเนาะ ตอนเช้านี่ก็เอาจักคลิปกัน ก่อนอื่นก็ขอขอบคุณเอฟซีที่ให้กำลังใจเนาะ ก็สู้กันต่อไป เอาเบิ่งงวดแรกที่มันเข้าเนาะ งวดเข้าแต่งวด 770 นี่แหละ สูตรก็สิมีหลักร้อยบน เดี๋ยวหาแนวสี่ก่อน หกก็ได้เลย มันก็สูตร มือถ่าย มือถ่าย อ่ะ เว้าให้ฟังจังได๋ว่ามันเข้าจังได๋เนาะ การเดินของทางสูตรมันเข้าจังได๋ มันนี่งวดแรกที่มันเข้า หลักร้อยบน 3 3 บวก หน่วยบน 3 บวก 1 เป็น 11 11 บวก 1 เป็น 17 เอาตัวหลังมาเขียนเนาะ เป็น 17 ตัวที่สอง 7 บวก 7 เป็น 4 4 บวก 5 เป็น 9 9 บวก 8 คงที่ เลย 7 สูตรสาม สูตรสาม 6 6 บวก 6 เป็น 2 แม่นบ่นี่ 2 บวก 7 เป็น 9 9 บวก 1 เป็น 0 เออ เลขออก 770 ลาว 95 มีการรวบรวมเนาะ มีการคำนวณย้อนหลังให้เสียบ่ดอก ไปข้างหน้า 770 7 บวก 5 เป็น 2 2 บวก 6 เป็น 8 สูตรสอง 6 3 บวก 8 ได้ครับ 1 เลขสูตรสาม ใส่ข้อสามกับข้อสี่เลยสิ บวกกันตามขีด 4 3 บวก 1 เป็น 4 คำนวณได้ 814 เลขออก 184 เอาคู่โต๊ดนะ โอเค สูตรมันก็ย่างไปจังซี่ อาจารย์ก็ใช้มือถ่ายนะ อาจจะสั่นๆ จักหน่อยเด้อ ต่อมา เลขออก 184 ข้างล่างออก 48 เนาะ ใช้สูตรเก่า 1 บวก 8 เป็น 9 9 บวก 6 เป็น 15 เอา 5 มาเขียน ได้เลข 5 สูตรแรกได้เลข 5 สูตรสอง หลักพันบวกกันสองเทื่อ หลักหน่วย หลักสิบบน หน่วยบน บวก 8 คงที่ 7 บวก 7 เป็น 4 4 บวก 8 12 12 บวก 4 16 6 บวก 8 ได้เลข 4 บวกแบบบ่มีส่วนร่วม บวกกันง่ายๆ เนาะ สูตรสาม ใส่ข้อสามกับข้อสี่ สามขีด 7 3 7 ได้ 1 8 บวก 1 ได้ 9 คำนวณได้ 549 เลขออก 495 ล่างออก 62 ถือว่าเข้าคู่โต๊ดหน่อยเนาะ ถืกโต๊ดก็ยังดี แต่ว่าบ่ถืก มีแต่สุย อย่าว่ากันเนาะ สำหรับแฟนหวยก็สู้กัน จะสู้กันหมดปีแหละ จะมีวันถืกจักหน่อย เลขออก 495 ล่าง 62 บวก 6 คงที่ 4 5 6 6 บวก 6 ได้เลข 2 มาเขียน 12 ตัวหลังมาเขียน 12 ได้เลข 2 ตัวแรก สูตรแรก สูตรสอง 1 บวก 1 เป็น 2 2 บวก 4 เป็น 6 6 บวก 8 ได้ 4 เนาะ ได้ 14 บวกแบบรัดรูปเด้อ เดี๋ยวมา เดี๋ยวใช่สิบวก งวดสิมานี่สิบวกให้ละเอียด 3 4 32 เป็น 5 5 บวก 5 เป็น 10 10 บวก 1 คงที่ เป็น 11 คำนวณได้ 241 เลขออก 214 เป็นคู่โต๊ด โทษนะ โอ้ ไปพิจารณาจักสิมาบ่ดอก มีเข้ามีหลุด มางวดสิมาวันที่ 1 สิงหา ใช้สูตรเก่า เอาเลขโจทย์ เลขที่มันออกน่ะ 2 บวก 1 เป็น 3 3 บวก 6 เป็น 9 ได้เลข 9 สูตรแรก สูตรสอง 6 3 9 214 บวก 8 คงที่เด้อ หลักพันสองเทื่อ หลักสิบเทื่อหนึ่ง 9 บวก 9 8 8 บวก 1 เป็น 9 9 บวก 4 เป็น 13 13 บวก 8 เป็น 21 เอา 1 มาเขียน สูตรสาม 7 6 38 5 9 บวก 1 ได้ 0 0 มาบ่เนาะ 0 ก็มาโดนเลยเนาะ เอาเลย คำนวณได้ 910 ก็สิออกตัวใด หรือสิเป็น 109 019 091 ว่าไปเนาะ แต่คำนวณได้ตามสูตรได้ส่ำนี้ เข้ามา หนึ่ง สอง สาม สี่ นี่งวดที่ห้าสิมาบ่ สิเป็นแห้วหรือว่าสิเป็นไอ้ถั่วลิสง สิมาบ่เนาะงวดนี้ แนวทางสูตรเก่าครับ ขอฝากเอฟซีไว้ส่ำนี้ สำหรับเลขล่างผมก็ มันก็บ่มีสูตร ใช้สูตรเก่านี่แหละ ขออภัยหลายๆ สูตรเก่าเขียนไว้ สูตรเลขล่างที่มันเข้าเนี่ยก็เลย ก็เดี๋ยวสิ นี่ มันเข้ามาเป็นคู่โต๊ด เข้าโต๊ดแน่ เข้าอันนี้แน่ ใส่สูตรนี้จักสิมาบ่ดอก ว่าคันออก 71 เนาะ เอางวดนี้เอาตามสูตร เอาเบิ่งล่างจักหน่อย สูตรล่าง 6 38 22 23 บวก 1 24 เลขเด่นมาร่วมกัน จับคู่กันนะ จะเข้าบ่เข้า 4 5 6 สูตรสองก็ 6 บวก 4 เป็น 0 11 บวก 3 ได้ 3 4 5 เลยว่าจับคู่กัน ให้ 43 44 45 53 54 55 63 64 65 ส่วนตัวมักเลข 4 แล้ว มัก 34 จักแม่นออก 44 ซะเนาะ อันเบิ้ลก็หงายหลังให้กันเด้ สูตรคำนวณมา เที่ยงก็บ่เข้านะ ว่าแล้วหั่นก็ซื้อแต่ 61 กับ 81 17 บ่ซื้อ สิมีแนวมาบังตาอยู่ 7 71 เอา สำหรับคลิปนี้ก็นำเสนอ FC ไว้ส่ำนี้ล่ะ ขอบคุณหลายๆ ที่รับชมเด้อ อย่าลืมกดไลค์ให้อาจารย์นะ พอได้เปิดการมองเห็นช่องใหม่นะ ถืกแน่บ่ถืกแน่ ก็เคยถืก พุ้นละ หลัก 5 หลัก 6 พุ้นละ พักหลังซุยๆ อยู่เข้าไปละ แต่ก็ยามบ่ เพราะว่าเคยถืกนะ สำหรับคลิปนี้ก็ เช้านี้ก็พอส่ำนี้ ใครอยากได้ป้ายอย่าลืมสั่งเด้อ เว้นไปเฮ็ดป้ายนำหน้าไป ป้ายขายของกัน ป้าย บ่ทันได้แต่งอยู่ โอเค สำหรับคลิปนี้ก็ สวัสดีครับ